యమునా ఉధృతితో వరద నీరు నొయిడాను ముంచెత్తింది. ఆ నీటిలో మనుషులే కాదు మూగ జీవాలు ఇబ్బంది పడుతున్నాయి. దీంతో ఎన్డీఆర్ఎఫ్ రంగంలోకి దిగి వాటిని రక్షిస్తున్నాయి. 8 గ్రామాల్లో 5,000 మందిని పునరావాస శిబిరాలకు తరలించింది ఎన్డీఆర్ఎఫ్. అలాగే గురువారం నుంచి ఇప్పటిదాకా ఓ 6,000 దాకా మూగ జీవాల్ని సురక్షిత ప్రాంతాలకు తరలించారట. ఈ రెస్క్యూలో దేశంలోకెల్లా నంబర్ 1 ఎద్దుని సైతం కాపాడారు. ఈ విషయాన్ని స్వయంగా 8వ బెటాలియన్ ఎన్డీఆర్ఎఫ్ ట్విట్టర్ ద్వారా ప్రకటించింది. ప్రీతం అనే గిర్ జాతి ఎద్దును కమలానగర్లో వరద నుంచి రక్షించింది ఎన్డీఆర్ఎఫ్ బృందం. దీని ధర ₹1,00,00,000 పైగానే పలుకుతుందంటే ఆశ్చర్యపోనక్కర్లేదు. దీని వయసు 7 ఏళ్లు. నడిచే బంగారంగా గిర్ పశువులకు దేశంలోనే పేరుంది. పాలకే కాదు ఎద్దులకు మంచి గిరాకీ. ఇక ప్రీతం వంశవృక్షంలో ముందు తరాల పశువులకు అత్యధిక రేటు దక్కింది. ప్రీతం మాత్రం ఎంతో ప్రత్యేకతను సంతరించుకుంది. 2019లో తొలిసారి నేషనల్ మీడియా దృష్టిని ఆకర్షించిన ప్రీతం వీర్యాన్ని కూడా ప్రత్యేకంగా అమ్ముతుంటారు.